राज्य की मंत्री अग्निमित्रा पॉल ने आज पूर्व मंत्री अरूप विश्वास के भाई स्वरूप विश्वास को गिरफ्तार किए जाने के मुद्दे पर पूछे गए सवालों के जवाब में क्या कहा है, आइए ये पूरी खबर हम आपको दिखाते हैं। দেখুন, এখানে আপনাদের বুঝতে হবে যে বাংলা সরকার আমাদের এত বিশাল ম্যান্ডেট নিয়ে এই বিজেপি সরকারকে কেন নিয়ে এলো। তারা এই কারণে নিয়ে এলো যে তারা চায় যে যারা যারা অন্যায় করেছে, যারা যারা মানুষকে ঠকিয়েছে, থ্রেট করেছে, লুট করেছে, তাদের যেন শাস্তি হয়। আজকে বাংলার মানুষের কথা ভেবেই আজকে আমাদের এই কাজ। যারা যারা বাংলার মানুষকে 15 বছর ধরে অত্যাচার করেছে, থ্রেট দিয়েছে, টলিগঞ্জের মতো একটা পবিত্র ইন্ডাস্ট্রি যেখানে আর্টিস্টিক মানুষরা থাকেন, কালচার্ড মানুষরা থাকেন, তাদেরকে ছিন্ন ভিন্ন করে দিয়েছে। তাদেরকে জোর করা হয়েছে তৃণমূলের পার্টির মিছিলে যাওয়ার জন্য, নয়তো কাজ পাবে না। আজকে তাদের হয়ে কথা না বললে কাজ পাবে না। টেকনিশিয়ান থেকে শুরু করে ডিরেক্টর, অ্যাক্টর সবাই দেখেছে, এবং তার মধ্যে উজ্জ্বল নাম হচ্ছে এই স্বরূপ বিশ্বাস এবং অরূপ বিশ্বাস। সুতরাং তার অ্যারেস্ট শুধু সময়ের অপেক্ষা ছিল। দিদি, ফিরহাদ হাকিম কুণাল ঘোষ দাবি করছেন ফিরহাদ হাকিম নাকি পদত্যাগপত্র মুখ্যমন্ত্রী মানে প্রাক্তন মুখ্যমন্ত্রীর হাতে দিয়ে এসছেন, এটা নিয়ে কি বলবেন? দেখুন, ফিরহাদ হাকিম প্রাক্তন মুখ্যমন্ত্রীর হাতে দিয়েছেন কি দেননি, গতকাল বিধাননগরের যিনি মেয়র ছিলেন উনি পদত্যাগ করেছেন, এবং বিভিন্ন জায়গায় বিভিন্ন যারা চেয়ারম্যান এবং কাউন্সিলর তারা পদত্যাগ করছেন। মানে আমার কথা হচ্ছে যে কি করে আপনারা এত ইরেসপন্সিবল হন। আজকে 15টা বছর বাংলাকে ক্ষতবিক্ষত করে দিলেন, রাস্তা ক্ষতবিক্ষত, রাস্তার ধারে ময়লার পাহাড়, জল নিয়ে সমস্যা, লোকের বাড়িতে জল পাচ্ছে না, ইনক্লুডিং আমার আসানসোল এবং সারা বাংলা জুড়ে। 15 বছর শেষ করে দিলেন বাংলাকে, আর আজকে 10 দিনও বোধহয় বাকি নেই বর্ষার, এই সময়তে আপনারা পদত্যাগ করছেন। মানে সেলফিশনেস আর কি বল, ইরেসপন্সিবিলিটির হাইট যদি কিছু হয় সেটা হচ্ছে এই তৃণমূল পার্টি। आसनसोल से बिजू मंडल की रिपोर्ट, PVTV न्यूज़। रानीगंज में इतने लग्जरी रूम, वो भी इतने कम प्राइस में। मैं बात कर रही हूँ रानीगंज के NSD रोड में लोकेटेड होटल अतिथि इन के बारे में। यहाँ पे आपको फैमिली, फ्रेंड्स और कॉर्पोरेट के लिए रूम्स मिल जाएंगे, वो भी सिर्फ 1500 स्टार्टिंग प्राइस में। यहाँ पे आपको सुपर डिलक्स रूम, ड्यूलेक्स रूम, रेगुलर रूम के साथ साथ प्योर वेज रेस्टोरेंट, जहाँ से आप अपने रूम तक टेस्टी फूड ऑर्डर्स कर सकते हैं। ये होटल हाइजीनिक और क्लीन होने के साथ साथ 27 हेल्पिंग फैसिलिटी भी देती है। हाई स्पीड वाईफाई, टीवी विद फुल्ली AC इंटीरियर, 24/7 रूम सर्विस, गुड एम्बियंस, क्लीन कबर्ड्स, सेपरेट गीजर फैसिलिटीज, क्लीन वॉशरूम्स, स्मोकिंग एरिया। अगर आपका भी प्लान है रानीगंज में स्टे करने के लिए, तो आपके लिए ये एक अच्छा ऑप्शन हो सकता है। आप यहाँ पर रूम ऑनलाइन प्लेटफॉर्म मेक माई ट्रिप से भी बुक कर सकते हैं। अगर आप मेरी वीडियो दिखाते हैं तो आपको मिलेगा एक्स्ट्रा 20% ऑफ। अतिथि इन होटल आपको रानीगंज स्टेशन से 5 मिनट वॉकिंग डिस्टेंस पे मिल जाएगा, और इन्फॉर्मेशन के लिए आप इन्हें कॉल भी कर सकते हैं। थैंक यू फॉर वॉचिंग।